แต่ว่าต๋อนก๋างวันนั้นก็บันทึกเสียงธรรมะ ต๋อนเย็นมาก็บันทึกเสียงธรรมะ ต๋อนเจ๊านี่เป๋นสด ญาติโยมฟังเวลาไหนก็ได้ต๋ามความสะดวกสบาย ขอขอบใจ๋ต่อเจ้าหน้าตี้สถานีวิทยุทุกท่าน ตี้ได้อำนวยความสะดวก หื้อเวลาแก่ตุ๊เจ้าในก๋านนำเอาธรรมะ นำเอาข้อคิดสัพเพเหระ มาอู้มาจ๋า หื้อต้านตังหลายได้ฟังกั๋น เอาละ เปื้อบ่เสียเวลา ต่อไปนี้เอาว่าไหว้พระสวดมนต์ ถวายเป๋นพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้า พัชรกิติยาภากั๋นต่อไป อะระหังสัมมาสัมพุทโธภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังภะคะวันตังอะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้า ตรัสไว้ดีแล้ว ธัมมังนะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโนภะคะวะโตสาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆังนะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิพุทธังสรณังคัจฉามิ ทุติยัมปิธัมมังสรณังคัจฉามิ ทุติยัมปิสังฆังสรณังคัจฉามิ ตติยัมปิพุทธังสรณังคัจฉามิ ตติยัมปิธัมมังสรณังคัจฉามิ ตติยัมปิสังฆังสรณังคัจฉามิ อิติปิโสภะคะวะ อะระหังสัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโตโลกะวิทู อนุตตโรปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวะติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนะโภ สะกุณัสสะ สัตโถ ปะปะกะโก ทุสสุปินัง อะคันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนะโภ สะกุณัสสะ สัตโถ ปะปะกะโก ทุสสุปินัง อะคันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะติตัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โย จะ มะนะโภ สะกุณัสสะ สัตโถ ปะปะกะโก ทุสสุปินัง อะคันตัง สังฆานุภาเวนะ วินาสะเมนตุ โพชฌังโค สะติสังขาโต ธัมมานัง วิจโย ตถา วิริยัมปีติปัสสัทธิ โพชฌังคา จะ ตถา ปะเร สะมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สะมะทังคะตา ภาวิตา บะหุลีกะตา สังวัตตันติ อะภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สะตะ เทสะยิ เตจะ ตัง อะภินันทิตวา โรคา มุจฉิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมะราชาปิ เกลัญเยนะ ภิปิลิโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สะทัลลัง สะโมทิตวา จะ อาพาธา ตัมหา วุฑฒาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหีนา เตจะ อาพาธา ติณณัมปิ มะเหสินัง มัคคาหัตถะกิเลสาวะ ปัตตานุปัฏฐิธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถิ ภะวันตุ เต ด้วยบทพุทธมนต์ ธรรมคุณ สังฆคุณ ด้วยสัจจะวาจา ที่ได้กล่าวมาขอถวาย พระพรชัยมงคล สมเด็จพระเจ้าลูกเธอ ขอให้พระองค์ท่านนั้น จงหายจากอาการพระประชวร ก๋านเจ็บไข้ได้ป่วย ขอหายเป๋นปกติ ขอพระองค์ท่านนั้นได้มีพระชนมายุยิ่งยืนนาน ได้ 120 ปี๋ยิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุ ได้บอกว่าตั้งแต่เมื่อตะวันวา มาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้นั้น แถวบริเวณวัดหนองตองใก้เคียงเหนือใต้ตกออก ตะวานี่ก็ต๋อนบ่ายเนาะ มีลงมาน้อยฝนนะ หมอกมิดมอด มิดมอดเนี่ย แล้วก็หายแซบ อากาศก็ฮ้อนอบอ้าว อุณหภูมิก็ 36 องศา ลมก็บ่แฮง ตะวา ปัจจุบันนี้ก็ 20 องศา ต้านญาติโยมผู้ฟังตังหลายทุกท่านทุกคน ตะวานี้ฉันข้าวเจ๊าแล้ว ก็รถตางกองบิน 41 มาฮับ พร้อมกับตุ๊เจ้าในตำบลหนองตองสี่ต๋น บ้านม่วงโตน ขอโต้ษ บ้านตุ้งโป่ง อำเภอ ตี้จังหวัดละปูนเนาะ ลืมไปเลย ก็อำเภอบ้านโฮ่งสองต๋น มีวัดจ้างทอง อำเภอเมืองเจียงใหม่อีกสามต๋น รวมตุ๊เจ้าตะวาห้าต๋น ก็ไปเจริญพุทธมนต์ เนื่องในงานสถาปนาได้ 47 ปี๋ ของทหารอากาศ 41 กองบิน 41 เปิ้นก็หลังจากเจริญพุทธมนต์จบก็มีก๋านโอกาสเป๋นตาน แล้วก็ถวายวัตถุปัจจัยไทยธรรม พร้อมกับเทศนาธรรมสาลากาลิ และธรรมาลัยโผด มีเจตนาอุทิศส่วนบุญกุศลตี้สร้าง ไปหาผู้มีพระคุณตังหลาย ประก๋านสำคัญ นายแพทย์บุญสม มาติน ตี้เปิ้นได้ถวายตี้หื้อแก่กองทัพอากาศ คือกองบิน 41 เนี่ย ญาติโยมนอกนั้นก็มีอดีตผู้บังคับบัญชาในกองบิน 41 เถิงบรรดาเจ้าหน้าตี้ทหารตังหลาย ตี้ล่วงลับดับขันธ์ไปนั้น ก็ประมาณ 40 กว่าท่าน แต่วานี้ตางเจ้าหน้าตี้ว่าหลวงปู่ขอเมตต๋าปั๋นปอนเมืองเน่อ อาตมาก็ปั๋นปอนเมือง แล้วก็ตั้งจิตตั้งใจ๋แผ่เมตต๋าอุทิศส่วนบุญกุศลแก่ผู้วายชนม์ ยศว่าจาใดก็บ่งหมดอะ จื้อว่าจาใด นามสกุลจาใดบ่งหมด วานี้นะ แล้วก็ต่อสรรพสัตว์ ต่อเปื้อนมนุษย์ตังหลาย ตี้ล้มหายต๋ายจากไป ตังบ่มีจื้อปรากฏ มีจื้อปรากฏ ต่อจากนั้นก็มีก๋านกล่าวสโมทนียะ หื้อข้อคิดแก่ท่านตังหลาย ก็อู้เรื่องศีล เรื่องธรรม เรื่องเศรษฐกิจพอเพียงของนายหลวง อู้เรื่องประชาชนผสมผสานกั๋น จ๋นจบ กั๋นนั้นก็เดินออกจากห้อง ก็จะไปอาคารตี้เปิ้นจัดอาหารมื้อเพล แต่เจ้าหน้าตี้ก็นิมนต์ไปเปิดโฮงทานพร้อมตุ๊เจ้าตึงแปดเก้าต๋นเนี่ย เปิ้นก็มีโฮงทานอาหารก๋านกิ๋นนัก ก็ไปเปิด ส่วนมากก็จะตานไปหาคนตี้จากไป เสร็จเรียบร้อยก็มานั่งฉันเพล เขาจะมองเห็นอย่างนึ่งว่าความเป๋นระเบียบเรียบร้อย อยู่ในกฎเกณฑ์ของสถานตี้นั้น สถาบันนั้น และประการสำคัญก็เรื่องของศีล เพราะศีลนั้นทำก๋ายวาจ๋าหื้อเป๋นปกติ ใจ๋นั้นน่ะต้องระงับสงบด้วยธรรมะ ใจ๋จึงจะสงบ ก็ได้อู้ได้จ๋าเป๋นตี้ปอสมควร ทีนี้วินัยเนี่ยญาติโยมเป๋นสิ่งสำคัญของเจ้าหน้าตี้ ทำหยังก็ต้องเป๊ะ ต้องเรียบร้อย ตี้จะมาเกณฑ์วัตถุปัจจัยไทยธรรม ต้องเข้าแถวเดินมาด้วยก๋านเคารพ เวลาตี้จะทานข้าวกั๋นนั้น โอ้ ทหารตังหลาย เกือบ 400 คน เดินเป๋นแถวเข้าไปฮับเอาก่องข้าว เอาข้าวป๋าอาหารตี้โยมตังหลายนำมาเลี้ยงกั๋น เสร็จจากฉันเพลแล้ว อาตมาภาพก็กลับมาตี้วัด มาเถิงก็เตี้ยงป๋ายจะนัก เกือบบ่ายโมงก็อยู่วัด ตกแลงค่ำมาก็อาบน้ำอาบท่า หัวบ่ได้หวีแป้งบ่ได้ตานะ บ่ฮู้มาเยียะจาใดเนาะ ไปเตสน์เตสนาธรรมในงานขาวดำ คุณแม่มูลเนี่ย เปิ้นเป๋นแม่ของสาธุเจ้าอดีตเลขาอาตมาภาพ ตี้วัดจอมตอง เปิ้นฮ้องกั๋นจอมตองหลวงเน่อ จอมตองน้อย จอมตองหลวง เปิ้นฮ้องกั๋น ต้านตังหลาย แม่ตุ๊เจ้าต๋าย มีก้าตุ๊เจ้า แต่วานี้ หรือเมื่อคืนตี้ผ่านไป ต้านมหาอำนวย วัดพระสิงห์ ในฐานะตี้เปิ้นเป๋นเปื้อนสหธรรมิกกับลูกของคุณแม่มูล ก็มาร่วม เฮาสังเกตงานขาวดำเนี่ย บางวันเนี่ย บางต้านบางคนเนี่ย จะนิมนต์ตุ๊เจ้ามาเตสน์มาสวด ก็เตื้อวัดตั๋วก็บ่ได้ ไปวัดนั้นก็ตุ๊เจ้าติด วัดนี้ก็ตุ๊เจ้าติด เลยไปได้ไก๋ก็มี มันก็แปลก แม้แต่วันจะเผาศพก็หาตุ๊เจ้าได้ยาก คนก็ตึมนัก คนก็ตึมหลาย นี่ก็แสดงว่าญาติพี่น้องและคนต๋ายนั้น เมื่อมีจีวิต เฮาบ่ได้สนใจ๋เรื่องเหล่านี้ ต๋ายแล้วแล้วไป เขาจะเป๋นหาก็สุดแล้วแต่เต๊อะ เอ้ย มันบ่ใจ้จานั้นนะ ญาติโยมตังหลาย ก๋านไปงานขาวดำ งานศพ งานซาก หื้อมันได้บุญ จะไปหื้อมันได้บาป จ้วยเปิ้นเยียะก๋านเยียะงาน จ้วยทำนั้นทำนี้ ตัดแต่เฮามีก๋านงาน เปิ้นก็มาจ้วยเฮา อย่างคืนแล้วนี่ ตุ๊เจ้าคณะตำบลเปิ้นเป๋นเจ้าภาพ ตึงเตสน์ตึงสวด มีต้านเจ้าคณะตำบลวัดชัยวุฒิ คณะตำบลบ้านแหวนเป๋นประธาน ก็ใจ๊เวลาตึงเตสน์ตึงสวดอยู่ประมาณชั่วโมงป๋ายน้อย เริ่มเวลา 8 โมงก็จะเกิ่ง 9 โมงป๋ายก็จบ ตึงเตสน์ตึงสวดตึงอื้อปอนอื้อหยังก็กลับวัดใผวัดมัน วันนี้ก็จะมีก๋านพระราชทานเพลิงศพคุณแม่มูล แปงจันทร์เขียว เป๋นแม่ของสาธุเจ้า อายุแม่ได้ 82 6 เดือนป๋าย โดยคุณงามความดีต่างๆ ตี้เลี้ยงลูกเต้ามาด้วยดี ตี้กิ๋นตี้ตาน รักษาศีล ฟังเตสน์ฟังธรรม เจริญเมตตาภาวนาต๋ามโอกาสเวลา ผละบุญเหล่าเนี้ยญาติโยม จะคืนนึ่งเหลืองฮะ เหลืองห้าม วันนี้จะตานใดบ่ฮู้ ตุ๊เจ้าจะไปในงานขาวดำนั้น คงจะมาก ฉะนั้นก็เป๋นตี้วัดตี้วา ถ้าลูกถ้าเต้าเปิ้นเป๋นคนวัด ตุ๊เจ้าพระเณรก็ปากั๋นไปนักไปหลาย ถ้าตุ๊เจ้านะ เป๋นเจ้าอาวาสอยู่หั้นอยู่นี่ อันนี้ก็มีคนมากั๋นอยู่นักอยู่ ฉะนั้นญาติโยม เปิ้นมีก๋านมีงาน เอาจ้วยเปิ้น เฮามีเปิ้นก็มาจ้วยเฮา อันนี้เป๋นสิ่งตี้ถูกต้องเนาะ ศรัทธาสาธุชนญาติโยมต้านผู้ฟัง ในเรื่องของจิตเจตสิกรูปนิพพานนั้นน่ะ มันเป๋นเรื่องของธรรม 84,000 พระธรรมขันธ์ เกี่ยวกับเรื่องจิต ใน 80,000 พระธรรมขันธ์ จิตเจตสิกรูปนิพพานน่ะ ถ้าจิตนี่ก๋านทำจิตให้สะอาด ใสปราศจากซึ่งตั๋วกิเลสใดๆ ทั้งสิ้น จิตใสสะอาดจะบ่กั๋วต๋าย จะนึกเถิงความต๋าย นึกเป๋นอริยสัจจะ นึกเถิงคุณแห่งพระพุทธ พระธรรม และคุณแห่งพระนิพพาน ตลอดจ๋นคุณของพระสงฆ์เจ้า นึกไปอย่าง ก็เปื้อเป๋นก๋านห้ามจิต บ่หื้อวิตกกังวลฟุ้งซ่าน จิตสอดไปหั้น จิตสอดไปนี่ เฮาก็นึกเถิงคุณของพระพุทธ และก็คุณแห่งพระนิพพาน แห่งพระอริยสงฆ์ อย่างน้อยก็ทำหื้อจิตใจ๋บ่ได้ฟุ้งซ่าน ใจ๋มันฟุ้งซ่าน มันก็เป๋นสมาธิ เอาง่ายๆ ก็เข้าสู่หลักในก๋านประพฤติปฏิบัติวิปัสสนากรรมฐาน สำหรับเจตสิกก็คืออารมณ์จิตตังหลาย ตี้มันระเหเร่ร่อนส่ายไปส่ายมา เขาพยายามหักห้ามอารมณ์ หื้อมันเป๋นนึ่ง หื้อมีเมตต๋าและวางเฉย ในเมื่อสุขก็ดี ตุ๊กข์ก็ดีเกิดขึ้น เมื่อมีอารมณ์เดียวก็คือเป๋นสมาธิ มีปัญญาดี ตั้งมั่น บ่หวั่นไหวไปต๋ามอารมณ์ต่างๆ ตี้รูป เสียง กลิ่น รส หมู่นี้มากระทบ ต๋า หู จมูก ลิ้น กาย ใจ๋ รูปก็คือรูปร่าง ตี้จิตเอามาอาศัยอยู่ชั่วครั้งชั่วคราว เพราะว่าเป๋นก๋านปรุงแต่ง ระวังจิตจะไปหื้อได้หลงรักในรูปร่าง คือร่างก๋าย ตลอดจ๋นทรัพย์สมบัติ ลาภยศสุขสรรเสริญ นะ เพราะว่าเรื่องของรูปเนี่ยเป๋นเรื่องปรุงแต่งขึ้นมาจากธาตุสี่ ดิน น้ำ ลม ไฟ เหล่านี้เป๋นต้น แล้วก็นิพพานนั้น ก๋านทำจิตใจ๋ตั้งมั่น โดยจิตใจ๋นั้นกึ๊ดเสมอว่าร่างก๋ายเนี่ย เป๋นของสมมุติ มีความเน่าเปื่อย เป๋นตี้พักตี้อาศัยของจิตอยู่ชั่วครั้งชั่วคราว ทั้งรูปทั้งนาม ทั้งขันธ์ห้า รูป เวทนา สัญญา สังขาร และวิญญาณ ถ้าขันธ์ห้าแตกสลายไปเมื่อใด จิตของหมู่เฮาเนี่ย ญาติโยม มันก็มีจุดหมายปลายทาง นั่นคือพระนิพพาน ฉะนั้นจิต เจตสิก รูป นิพพาน สี่อย่างนี้ จึงเป๋นสิ่งตี้สำคัญ อันนี้ก็จึงขอฝากไว้กับญาติกับโยม ลองนำไปกึ๊ดพิจารณา ตุ๊เจ้าก็อู้ไป ต๋ามตี้ได้ฟัง ต๋ามตี้ได้ฮู้ได้หัน ในตำรับตำราพ่อง ต๋ามสติปัญญาของตั๋วเองพ่อง ก็ฝากกับญาติกับโยมเน่อ เอาละ วันนี้อู้จ๋าไปมาเป๋นเวลาพอสมควร อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร รู้ มีสติรู้ มีสติรู้ รู้อิริยาบถที่เราจะนั่ง จะนอน จะยืน จะเดิน รู้ที่อายตนะสัมผัส เช่น ตาสัมผัสกับรูป หูสัมผัสกับเสียง ให้รู้ แต่เราไม่ตามรู้ รู้ไม่ตามรู้ สิ่งที่เรารู้ก็ไม่เกิดประโยชน์ ไม่เป็นประโยชน์ใดๆ หลักการของพระกรรมฐานทั้งหลาย รู้แล้วให้เราละ รู้ให้เราละ รู้แล้วให้เราปล่อย รู้แล้วก็ให้เราวาง วางสิ่งที่เรารู้ทั้งหมดทั้งสิ้น หัวใจของผู้ที่ปฏิบัติธรรมก็คือสติรู้ เมื่อมีสติรู้ ก็อยู่เหนือที่สติรู้ เมื่อมีสติรู้ เราจะไม่เข้าไปยึดติดในสิ่งที่เรารู้ เมื่อมีสติรู้ เราจะไม่ตามรู้ เราจะไม่ตามรู้ เพราะฉะนั้นพวกเราทั้งหลายผู้ที่มีสติ ก็จะดำรงตนด้วย